네. 네. 아니면 그것 좀 이따가 먹다가 부족하면 더 쳐도 돼. 아니 너무 많다. 젓가락 준비했어요. 잘 먹겠습니다. 잘 먹을 건데. 여보 골뱅이 먹어? 응. 그거 좀 주시고. 난 양배추. 소면 먹어 여보. 아 사과 다리니까 맛있다. 그래? 달달해서 밖에서 먹으면 골뱅이가 비싸가지고 3만 원, 4만 원 받아. 근데 골뱅이가 비싸. 씻는 게 불편할 때, 차가운 게 싫어질 때, 붓고 시리고 피날 때. 드십시다. 감사합니다. 짠. 맛있다. 와 대박이다. 근데 맵지? 하나 면 뭐? 맵던데? 누가? 역시 냄새는커녕 아주 맛있네. 엄청 맛있네. 아 매워. 매워? 응.
때부터 다 이렇게 부숴버렸어. 저번에 약하긴 약하더라고. 되게 건강한 맛이네. 칼칼한 그런 느낌이 하게 원했는데 뭐 양파랑 두부랑 참치랑만 먹는 거야. 참치가 햇빛니까 그 느낌 식감이 너무 좋다.